สวัสดีครับ สวัสดีเอฟซีและแฟนคลับทั้งในและต่างประเทศทุกๆ ท่านครับผม สวัสดีค่ะ ลงท่งลงท่า ลองเบิ่ง มื้อนี้สิฮ้อนแฮงเด้นี่ หากินแล้วพี่น้อง หากินแล้วก็สิไปกินอยู่พาสวนพุ้นแหละ อันใด ไปครับ มานี่ ตามไปลุ้นไปหมานกันครับ นี่บ่น้อนี่เนาะ นี่ ตัวแรกครับ ตัวแรกมาแล้วพี่น้อง ตัวแรกมาแล้ว มาแล้ว มาแล้ว เขียด นี่ครับ โม่ เขียดอีโม่ หาแถวบ้านครับมื้อนี้พี่น้อง บ่ได้ไปไกล รู้สึกว่าอากาศเย็นสิเริ่ม หาย แล่นหนีจากแล้ว นี่มีแต่ความฮ้อนมื้อนี้แหละ ครับ เริ่มวันนี้เป็นต้นไป ฮ้อนปกติละมื้อนี้พี่น้อง ฮ้อนปกติ ฮ้อนเลย ไปถึงมากมาย เอาอีกแล้ว ตัวที่สองพี่น้อง มันสิได้บ่นี่ ทันบ่น้อนี่เนาะ สุดนั้นบ่ได้ใส่แล้วเด้อพี่น้อง ก็ยังว่าจูดถิ่ม นี่ เออ นี่ ปื๊ดตัว ปาด เอาเนี่ยๆ กันนะ ขอภาพนิ่งเนี่ย เออ ยิ้มจ๋วยๆ โอ้ จ๋วยอีก อุ๊ย เอา เริ่มแล้วครับ เริ่มแล้ว เริ่มแล้ว ถุงยังจังใหญ่อยู่เด้ ถุงใหญ่ นั่นได้สิติ หาไปพอได้อยู่ได้กินพี่น้อง ได้น้อยได้หลายก็บ่เป็นหยัง เอาไปป่นให้ตาเปียกกินเด้ แม่นครับ ป่นให้ซ่างกิน พูด ซ่าง ปล่อย ซ่างเพลงสายเลาะ ปล่อยถิ่มแล้วพี่น้อง มื้อนี้ปล่อยปลาแล้ว บ่ได้อยู่เขาเด้อ ปล่อยจากข้าวหนึ่ง ปล่อยปลาแล้ว ข้าวนั่นแหละ พุ้นละตอนเที่ยงพุ้นละครับ จั่งสิไปเฮ็ดกับข้าวให้ตาเพ่งกิน บ่ยาก จักสิเฮ็ดอีหยังดอก สงสัยสิป่นบักเขือล่ะ บ่ นะ ตำส้มสายบัว เพิ่นสิบ่ว่าขี้ถี่ติ บ่ ลาวแฮงแต่มัก นะ เออ ลาวกินง่าย ปกติลาวอยากกินทอดปลาทูเค็มได๋ คือบ่เข้าห้วยเกลือซั่น อันนั้นมันก็เค็มกว่านี่อยู่ ก็ตามนั้นล่ะพี่น้อง ตอนเที่ยงก็สิได้ไปเฮ็ดกับข้าวให้ซ่างเพิ่นกิน ทานเอาดอก หาจักว่างจักคาวครับ พอได้หายคิดฮอดคิดถึงกันพี่น้อง บ่ได้ ลงท่ง สองสามคลิปมานี่ บ่แม่นสองสามคลิปแม่นล่ะ สามสี่คลิป รู้สึกว่าหายากยาก หาหยังก็บ่ได้ไปไสมาไสเลย ใครแน่แต่เสียเงินล่ะ แม่น มื้อนี้ก็สิคิดว่าก็สิพอได้อยู่ล่ะพี่น้อง ไปครับ ไปม่วนนำกันบัดนี้ ถึงว่า แม่นหยังเฮ้ย อ๋อ คือดินปุงๆ ใส่ เดี๋ยว นี่ เดี๋ยวฟ้าวแกะ สิแกะมันสิมีบ่ เอาแกะมันก่อนนะมัน โอ้ย นี่หยัง บ่มี โอ้ย ว่าแต่ไงกบ นี่แหละครับ ต้องลุ้นกันพี่น้อง ลักษณะไงกบก็สิเป็นแบบนี้ก็มี แบบเป็นฮูเป๋ๆก็มี แบบเป็นฮูกลมๆ อยู่นำฮูปูกะมี หลายแบบครับ โอ้ ตาทอง ครับ สวัสดีค่ะ ครับ หมานยัง ยังอยู่ครับ ได้ยังตัวแรก บ่ทันเห็นพ่อตู้อยู่ พ่อตู้เลยครับ เอา สู้ๆ ขอให้ได้สามตัว ตัวที่สามมาแล้วครับพี่น้อง นี่เลย ตัวที่สามมาแล้ว โดดออกกดนำบ่ทันเลยกล้องก็ได้ เอา นี่ เร็วครับ อุ้ย ขาว มีแต่ตัวตรงๆเลยสามตัวแรกพี่น้อง สวยๆ งามๆ ไซส์สวยๆ ไซส์มาตรฐาน คูบอีกแล้วพี่น้อง ทันบ่เนาะตัวนี้ ทันบ่ ตัวที่สี่ ลงอยู่นี่นี่ นั่นน่ะ นั่นน่ะ จับขึ้นมา เรียบร้อยครับ เน้นๆ ทันบ่ล่ะเฮ้ย ตัวตรงนี่ตัวนี้ ไงแฮะ เห็นโดดอยู่ อยู่นี่ละ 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 นั่นนั่น พุ้น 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 เรียบร้อย ควบปั๊บ ปั๊บ ว้า นี่ ตัวตรงพี่น้อง ตัวตรง อุ้ย เหยียดขาขิงยิงเลย สุดยอด จ้า เพราะว่าไอ้เจ้าป่นหนูต้ม ต้มทั้งขนเลย ป่นทั้งขน มันขมอำลำเขาว่า พออ่านคอมเมนต์เห็น เออ หัวกับหัว ตาทองหนูลอยออก โอ้ จับเอาแม่เอ้ย ขนาดอัดแป้ว อุ้ย โอ้ คุบทั้งพี่เด้ตัวนี้ ปานนั้นว่าขุดหนู ดากออกเฮ้ย ดากออก มันลอยออก เอา พอยังเอาเบิดล่ะครับ หนูนี่เอาให้ตาทองกับยายเลิศ แต่ว่า ให้เราเฮ็ดแล้วก็ให้เราคั่วแล้ว แล้วเฮาสิมาทอดเอง แม่นครับ นั่นถูกต้องและถูกต้องที่สุด เดี๋ยวมันให้หลายๆ ส่วนพวกผมนี่ก็สิเก็บเขียด เขียดแล้วก็ปู ปล่อยออกอีหลี เฮ้ย ตาทอง ต่อเฟืองอยู่ข้างหลัง โอ้ย บ่มีกระท้อง ครับ ลัดหาลัดซอยกันแล้วพี่น้อง ได้บ่เฮ้ย จับขึ้นมาเฮ้ย จับขึ้นมาจะได แล้วไล่แบบใดนี่ หาย แต่บ่ หายแล้ว หายแล้ว หาย ท่านบ่ แม่นบ่ มันก่อนสิดี แม่น ไผ เฮ้ย มดแดง ขวยมดแดงนี่นั่นเฮ้ย มดว่ะ มดตาน้อยได้นี่ เออ ขอบอกกูหมด โอ้ย เออ ได้แล้วพี่น้อง กูเขาหนีก่อน ฟ้าว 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 ลุกออก ลุกออก โอ้ ตัวใหญ่อยู่พี่น้อง ตัวใหญ่อยู่ โดดเข้านี่แหละครับ ว่าหั่น ตัวใหญ่ใหญ่ มันดูดไปไกลแล้วเฮ้ย จะไปนำเพื่องหรือจะไปนำหยัง ดูดแล้ว ดูดแล้ว เฮาต้องเวิ้งใหญ่ๆ กวาดออกเวิ้งใหญ่ๆ จักหน่อย โอ้ เดี๋ยวขออนุญาตแป๊บนึงครับพี่น้องครับ ไปข้างหลังแล้ว ทันบ่ ทัน ทันแล้วครับพี่น้อง มันมาตามบัดนี้มันเมา นี่ ป๊าด นี่ ป๊าด เขียดโม่ตัวนี้แม่พี่น้อง ตำเป่าเมาเลย หม่องเทื่อนั่งเลยตัวนั้นเฮ้ย แม่น ป๊าดจนดินซุ่ม นั่งคักนั่งแน่เนาะ นั่งจนแจบพู้นแล้ว ใส่ ไปทางไหนล่ะ อีหยัง นี่ นั่นเด้ นั่นเด้ โอ้ย สับ ป๊าด เอาอีกแล้วพี่น้อง ปื๊ด เขียดอีหมูแม่ใหญ่นี่ ป๊าด โธ่ เขียดอีหมูจังไดจัง เขียดตัวใหญ่ ป๊าด ใส่ นี่หมอบอยู่นี่นี่ โอ้ นั่นเป็นแปลนนั่นพี่น้องเห็นบ่ ปื๊ด โธ่ ตัวตรงครับ ห่าง ๆ คันคือบ่คือสิพาไปลงสาต่อค่ะพี่น้อง ไป เปิดโดนแล้ว ฮ้อนๆ จังซี่ก็อวยหาน้ำเท่านั้นล่ะพี่น้อง เอาลงเล่นน้ำ ครับ นอนเอาขี้ตมมาโอบอาบแดดไว้ เท่านี้ ทันบ่ เท่านี้ หาย เป็นแปลนนั่นล่ะ โอ้ หายแบบเป็นแปลนเลย หายแบบเป็นแปลน บ่อยู่หม่องหั้นแล้ว ถ้าหม่องหั้นบ่มี นี่ ไผว่าบ่อยู่ โอ้ย ก็เรียบร้อยแล้ว คุ้มเข้ามาอยู่ เห็นตัวน้อยปานนั้นติ เอามา บ่ยัง กูนั่งหาบ่เห็นเลย ว่าบ่นั่งได้ เจ้าแม่นหยัง มันจมเบาอยู่ผู้เดียว มุมมัม มุมมุม มุมมุมอยู่แม่พี่น้อง เดี๋ยวตาทอง ตัวหนึ่งหายเด้ ผมสังเกตมาหลายปีแล้วเด้ ฮะ อันแดดฮ้อนๆ แล้วก็บ่หมานนี่ อันแดดฮ้อนๆ แล้วก็บ่หมานนี่ ลาวมักสินั่งเว้าผู้เดียวแม่ ไผ ตาทอง นะ แม่น เราจะหาย ลาวสินั่งเว้าผู้เดียวตั๊ว พาลาวไปผูกแขนบ่เฮ้ย มันเป็นหยังวะ ตาทอง ตาทอง โอ้ ตาทอง เป็นจังได๋ โอ้ย ข้านเปิด ยังบ่เห็นพ่อโซ่ ถามก่อนพี่น้อง เดี๋ยวเราสิไปไกลนะ ต้องเอิ้นกลับคืนจักหน่อย ปะ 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 ไป เป็นหยังอีก ยังไงเลย กำลังไป ใส่ตัวยังไง คือบ่เห็น เดี๋ยว ใส่ เอ้า อีหยังท้องขาวๆ ว่าหั่น นี่ใส่ เป็นไงไง ลงนี่แหละ อยู่นี่แหละ บ่ไปไสดอก ใส่ บ่แม่นใด ตัวใหญ่กว่านี้เด้ โอ้ย ตัวนี้ล่ะ แม่นครับ เดี๋ยวแตก ตัวใหญ่ ตัวน้อยตัวใหญ่ ตาทอง ใส่ โอ้ย ปลา ตัวขาวเปลี่ยนผ่านอยู่ ตัวใดแล้วนั่น ตัวที่เก้า แม่นบ่ โอ้ ตากล้องอยู่พุ้น พุ้น ตากล้องตาทองอยู่ฮ่มไม้พุ้น พุ้น มันฮ้อน มื้อนี้จั่งใดจั่งฮ้อนคักแท้ มีกล้องไปเช็คอยู่พี่น้อง จั่งใดจั่งได้สิปรับสภาพอากาศทัน จับขึ้นมาเฮ้ย อุ้ย นี่ ตัวใหญ่อีกแล้วครับพี่น้อง งามครับมื้อนี้ เขียด แต่ว่า แต่ห่าง แต่ว่าห่าง เฮ้ย ยกขึ้นมาตาทอง ยกขึ้นมาอีกแล้ว เก้ามามันโดดพรวดขึ้นมา โดดหนีแล้วนะ ไปไกลแล้ว ตกบ้านตาเพชรแล้ว อุ้ม มันมาเบิ่ง นี่ ไหน เดี๋ยวพาพี่น้องไปเบิ่งก่อน โอ้ ยกไว้ตาทอง ยกขึ้นสูงๆ สูงอีก สูงๆ พี่น้องบ่เห็น เห็นแล้ว โอ้ย แม่นหยัง ใส่ นี่ ตั๋วเบิ่ง กะหล่อเพิ่นมา กะเพิ่นหล่อตั๋วให้ตาทองยกแขนโดดนะ ผู้เขาก็เลยหล่อตั๋วเพิ่นว่า นะ เออ เดี๋ยวก็พ้อ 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 อุ้ย ตาทองก็ได้อีกแล้วพี่น้อง ตากล้อง ตรงนี้เขาบ่ทันเปิด ตรงนี้ เอ้า เบิ่งให้กูแน่นี่ มันตัวนี้กูสิขาบ่ได้ ที่กูสิกลายไปเลยที่กระสัน ใส่ล่ะเฮ้ย ใส่มันเบิ่งมัน เอา โอ้ย ยายเลิศ ว่าหันขึ้น เขาพอแห้งล่ะ คาดหายใจเบิ่งโทรศัพท์ ลบๆ ขาๆ อยู่ หาย เรียบร้อย หายอีหลีอะ พ้อยังเฮ้ย พ้อแล้วครับ เอา จับขึ้นมา มาคือจังบ่มีเขียดวะนี่ อุ๊ย โดนแล้วไดนี่ นั่น นี่ โอ้ย โดนจนว่า ใส่ล่ะ นี่แหละ นั่นๆๆๆ นี่ เออ ห่วย เออ ว่าแต่เราสิพาบ่หมาน หิวน้ำแล้วติ เพิ่นหน่อย เอามา จังเลย จังว่าจังบ่พ้อ พ้อโต เนาะ จะเป็นจังซี่ พี่น้อง เมื่อยก็เมื่อยแท้เนาะ มื้อนี้ ไปแล้ว ตาย บ่ได้พ้อ พ้อโต พ้อโต ไปแล้ว เก่าขวบขวบอยู่ เนาะ แดดฮ้อนๆ ก็เริ่มไปแล้วล่ะ โอ้ย หากันยากแท้เนาะมื้อนี้ โอ้ย แต่พวกคนหนูยังเมา แม่ม ไป พ่อกู หาจนหัวแตกหัวแตน เอ้ย อิหยังก็หายหมดอิหยังหายเบิด สวัสดีจ้าอิหยังหายเบิด จัง โอ้ย แป้ง เจ้าก็ออก โอ้ย เมื่อย เมื่อย บ่พอหรอก ลูกเอ้ย ย่างหนาๆ นี่ไข่เว้ย เฮ้ย ฮะ เป็นตะขี้ใส่บอลเถอะเนาะ มื้อแลงนี่เนาะ มันเมื่อยดิ บ่พอไข่ ตะลิโตนเนาะ นั่น พูด คุบล่ะ คุบล่ะ ปั๊บ คุบ ตาทอง เบิ่ง เอา คือบ่คุบ ตัวว่าดี แล้ว เราก็ต้องเบิ่งบ่ ขาก่อน จนดีเด้งไหม หาจนดีเด้งจะมาขาก่อน โอ้ย ไปหาตาทองก่อนยายเลิศ เว้าเรื่องได้ป่นน่ะ พอได้แล้วล่ะครับพี่น้อง ได้แล้ว เพราะว่าเขียดมีแต่ตัวใหญ่ๆ ตัวงามๆ มื้อนี้ 10 ตัวก็ป่นได้แล้วพี่น้อง ป่นกินสองคนนี่กินบ่เบิดพุ้นล่ะ โอ้ย คนเฒ่าละจีสามตัวป่น แม่น มันก็ยังเหลือ ป่นน้ำปลาแดกนัวๆ นั่น นั่น ได้ป่นหนึ่งเดี๋ยวนี้นั่น อิหยัง อีหลีดมัน อันนี้มันนะ หลุด พอได้ป่นอยู่ครับ พอแล้ว อีกจักพัก นี่หยัง เร็ว เขียด เออ ลงหนักเนาะ อุ้ย อุ้ย เนาะ มันกำลังนั่งปอกโลกว่าติ โอ้ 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 นั่นๆ ที่เพิ่นพ้อเขียด โอ้ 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 ฟ้าวๆ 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 ระวังเสียมสักโปรตีนเจ้าของ เจอเสียมไปก่อนก็ได้ตัว เออ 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 บ่ได้ดอกมื้อนี้เขียด ตาทองต้องเอามารวมกันในถุงกับถุงเฮาหั่นล่ะ เออ ป่น รวมกัน ป่นกินแลงพี่น้อง แม่นหยังเลย อันที่ผมถอยมานี่ว่าแม่นหยังดิ จับภาพให้ทันแต่ไม่ทันใช่ไหม บ่ครับ บ่ทันเลย ว่าแล้วเชียว ก็วางช็อตจากยายเลิศน่ะเนาะ ถึงเขียดสิได้บ่หลายแต่ก็ม่วนคือเก่านั่นล่ะครับพี่น้อง เน้นม่วน ฟ้อนใส่นำกันกับแดดอยู่นี่ล่ะพี่น้อง บ่เป็นหยังดอก สามสี่คน ม่วนผีบ้า บ่มีผู้ใดเห็นดอก มีแต่งัว งัวก็บ่กล้าท้วงดอก เดี๋ยวไปตามผืนตามสาย แม่น หลายเลยจุก ใส่ดอก ทันอีกบ่ ลุ้นพี่น้อง ลุ้น มันอยู่นำนี่แหละ ลุ้น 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 มองหันละ สามเหลี่ยมทองคำละ แล้วมันกระดูดเข่าอยู่ว่าอีหลีเด้ อันก็มันทันพอ มันคือสิบ่เห็น ไปแล้ว ดากออก ไป พุ้น พุ้น ควบ ควบ เออ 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 เรียบร้อย โอ้ย ปาด บ่นำเอาได้จังใดล่ะ มึงโตเขียดเนี่ย ปาดโธ่ แดดฮ้อนๆ แหม ยาย อาชู เหลือบตา เออ นี่แหละครับ ชุดมาหาอยู่หากินก็จังซี่ล่ะพี่น้อง ขาดๆ เพิ่น แม่นครับ ขาดๆ เสื้อก็ 300 400 กางเกงก็ 500 600 รองเท้าก็ 1,000 กว่า ไปห้างนี่เกิบคีบพี่น้อง อันนี้เรื่องจริง อันนี้ตัวละ 69 เสื้อตัวละฟรี แต่ว่าเสื้อสาวเจ้ยนั่นตัวละ 49 แม่นครับ แต่ว่าหมวกนี่ หมวกอันนี้ทิ้งบ่ได้อีหลี 50 บาท หมวกตัวนี้ เอาน้ำมากินเลย เดี๋ยวก่อน ทันบ่ล่ะเฮ้ย อุ้ย ตกหลุม ยังเฮ้ย ยกมันมา นี่ มันก็พอกันได้ที่ตัวใหญ่ๆ เนาะ มันห่าง นี่ โอ้ ได้เขา นี่ อุ้ย ห่วย ได้จากติ่นดิ นี่ เขา พอแล้วนะ ตาทองก็ได้แล้วพี่น้อง น่ะ แดดฮ้อนๆ จังซี่ล่ะครับ ม่วนดี เย็นสบาย อ๋อ เย็นแต่คนนอนเบิ่งนั่นติ เออ มันเยอะ ลูกทองเขาเรียกว่าเขาห่มล่ะตาทอง มันก็หายหนาวที่แดดมันขาว แม่นอยู่ ปากคือขาว ขาวตัวมันเบาปิ่น ดัง ออกมา ดังคือเหิน ดังกันจังซี่เลยพี่น้อง ดากคือเหี่ยว เอามันบ่ตรง กินหลายล่ะมันอันนี้ มันตรงล่ะมันหนักดากเลยพี่น้อง มันกินข้าวหลายมันสิหิวน้ำอยู่ แล่นหันนั่นนั่นเด้อ คนขี่โฟนสวนยิงแล่นบ่หันเลย ผมแล่นกายแล่นพุ่น มันนอนด้วยมัน โอ้ย อีพ่ออีแม่ เจ็บหลังเจ็บแอว อุ้ย ย่างไปเข้าห้องน้ำมาจังใดจังเมียบสมบูรณ์ทุกคนเลย อุ้ย ในโฮมกับลม ปาด โอ้ย เจ็บหลังเจ็บแอว มันออกแดดมันก็ฮ้อน อ่ะ มื้อนี้ก็ขอจบคลิปไว้เพียงส่ำนี้แหละครับพี่น้อง รู้สึกว่าสิพากันอ่อนแอแล้วล่ะ เดี๋ยวสิหาขึ้นไปโลดละแหละ อู้ โลดอยู่พุ่น ได้ส่ำใดก็เอาส่ำนั้นแหละเนาะพี่น้องเนาะ อู้ ทางเพิ่นออกใกล้ ๆ ขนาดว่าท่านถึงเดือน 5 เด้อพี่น้องเด้อ ฮ้อนส่ำนี้ ถึงเดือน 7 สิเป็นจังได๋ ออกจากโฮมมาเลย เคลียร์ ได้ตัวหนึ่ง นั่น โอ้ย เป็นยังไงน้อยจัง เอาหากลับรถแล้วล่ะพี่น้อง มื้อนี้หาไป หาอวย อวยแล้ว ก็ส่วนสิฮอดรถก็ชั่วโมงกว่าอยู่นั่นล่ะ รถไกลโพด ไกลก็เกือบ 2 อยู่ ฮะ เมียบ เขียดเมียบ นั่น นี่ จับขึ้นมา นี่ นั่น ตอนนี้บ่ทัน กล้องบ่ทันเลย กล้องบ่ทันเขียดดอก บ่กดเอา นั่น ทันแล้วมันนี่ มันบ่ยากเนาะ ต่อเอา เอา ลัดกันแล้วพี่น้อง ตาทองไล่เขียดเข้ามานี่ล่ะ เอา ผู้ใดสิหมานเอา เอาตัวนี่แหละ ผู้ใดได้ตัวนี้ผู้นั้นชนะหมู่ ได้หน่อยได้หลายบ่เกี่ยว ผู้ใดได้ชนะเลย ได้ยัง ตาทองชนะแล้ว น่ะ ตัว อุ้ย เอาตัวหน้าเจี๊ยะ เป็นหยังเฮ้ย กบ กบอีหลีคือกบอีเหลน กบอีหลี เหี่ยวแตกเลย เดี๋ยวสงสัย สงสัยพี่น้อง สงสัย เขียดโม่ นอนกี่ดุย เอาหลังมาเบิ่งก่อน โอ้ย เขียดโม่พี่น้อง อ๋อ เขียดโม่ครับ สรุปแล้ว ไป พอแล้วค่ะพี่น้อง พอได้กินได้อยากได้ปนก็เอาล่ะ จบคลิปไปเพียงส่ำนี้เลยเด้อค่ะพี่น้อง ขอขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ลาไปก่อน สวัสดีค่ะ พ้อกันใหม่คลิปหน้า ใส่เบิ่งก่อน บ่ทันสรุป ต้องสรุปให้เบิ่งก่อน ด้ามเสียม ริมเสียม โอ้ โอ้ ได้พอปนอยู่ โอ้ หนาว ไปแล้ว โอ้ย ยาย รถอยู่บักไกล โอ้ ยูทูบเบอร์ ลุยลาย ลุยลายอยู่ ถ่ายคลิปกินถือกระสอนอยู่เฮือนเด้อ ยายเอ้ย แต่กี้บ่ได้ใส่ไม้ค้ำใด เดี๋ยวนี้เบิ่งเป็นตาเหลือตนลาวคือหยังนี่ ฮะ เดี๋ยวนี้ลาวได้ใส่ไม้ค้ำละ